애틀란타에서 가장 비싼 정육점에 와 있습니다. 우와. 와. 새우살 통째로 지금 파는 한 덩에 200불. 와, 아직 아무것도 굽지도 않았는데도 냄새가 너무 좋아요. 와. 한번 와서 고기 한번 떼가세요. 진짜 맛은 보장합니다. 지갑은 보장 못하죠. 맛없 맛이 없을 수가 없어. 오 베이비. 오 베이비. 오 마이 갓. 와. 폼 미쳤다. 폼 미쳤다. 우와. 오 보이. 요. 핫. 와, 진짜 맛있다. 와, there's probably someone there. 아, 배고프다.